ఉమ్మడి కరీంనగర్ జిల్లా వేములవాడలో మహాశివరాత్రి జాతర సందర్భంగా పటిష్ట భద్రతా ఏర్పాట్లు చేస్తున్నామని ఎస్పీ మహేష్ బి గితే తెలిపారు. ఫిబ్రవరి 14, 15, 16 తేదీల్లో నిర్వహించనున్న మహాశివరాత్రి జాతర సందర్భంగా ఎలాంటి అవాంఛనీయ సంఘటనలు చోటు చేసుకోకుండా పోలీస్ శాఖ తరపున పటిష్టమైన భద్రతా ఏర్పాట్లు చేపడుతున్నట్లు జిల్లా ఎస్పీ తెలిపారు. సుదూర ప్రాంతాల నుంచి వచ్చే భక్తులకు ఎలాంటి ఇబ్బందులు తలెత్తకుండా ప్రత్యేక భద్రతా చర్యలు తీసుకుంటున్నామని తెలిపారు. భీమేశ్వర స్వామి ఆలయంలో భక్తుల కోసం ఏర్పాటు చేసిన ఎంట్రీ, ఎగ్జిట్ మార్గాలు, క్యూ లైన్లు, ఆలయ ప్రాంగణంలో సీసీ కెమెరాల ఏర్పాటు చేయాలని అధికారులను ఆదేశించారు.